키와라 카야 배우님, 네, 한국 관객분들 네, 만나러 왔습니다. 네, 이제 곧 보실 영화에도 주연 배우들이시고요. 예, 한국 관객들에게 인사 한 말씀씩 부탁드리겠습니다. 안녕하세요. 저는 허경환입니다. 잘 부탁해요. 안녕하세요. 저는 교하가입니다. 잘 부탁해요. 네, 이제 영화를 곧 시작을 할 텐데 영화 볼 관객분들에게 이 영화는 어떤 영화인지 어떤 부분을 중점적으로 좀 보셨으면 좋을지 또 관전 포인트 한 마디씩 부탁드리겠습니다. 我觉得这部电影呢，就是青春，然后有一点点纯爱，有一点点悬疑，有一点点疗愈，然后有一点点自我成长，然后有一点点旅行意义的一部电影，所以希望大家等一下可以好好的享受这里面的故事。如果喜欢这部电影，也被这一部电影疗愈到的话，请多多帮我们分享跟支持。감사합니다. 이 영화는 제목처럼 청춘 순수한 사랑 더 섞은 이야기이고 조금 미스터리도 있고 조금 힐링도 있고 조금 성장 이야기도 있고 그리고 조금 여행의 의미도 가득 차는 영화인 것 같습니다. 이 영화를 이따 보시고 즐기시면 좋겠고요. 그리고 마음에 드시면 옆에 사람들이 많이 추천 그리고 홍보 부탁드립니다. そうですね。いろんなことがちょっとずつ詰まっているのが人生だと思うので、ガンハンさんがおっしゃった通り、みんな知ってる記憶の断片があるストーリーだなと思います。で、この作品を見た方の心がこの作品によって癒されることを願っていますし、で自身の成長にもしかしたらつながるかもしれないので、軽い気持ちで自分の記憶にもあるなという気持ちで見てもらえたら楽しいかなと思います。 네, 방금 허광훈 배우님께서 말씀하신 것처럼 정말로 이 영화는 조금씩 굉장히 여러 가지 것들이 들어있고 그렇게 조금씩 다양한 것들이 들어있는 것이 인생이라고 생각합니다. 그리고 우리가 모두 알고 있는 기억의 단편들이 영화 속에 다양하게 들어가 있어요. 그러한 스토리이기 때문에 여러분들도 보시고 마음의 위로를 받으실 수 있다면 좋겠다고 생각을 하고요. 그리고 또 이 영화가 여러분들의 성장으로 조금 이어질 수 있다면 하는 바람을 가집니다. 그래서 가벼운 마음을 가지시고 내 기억에도 이런 것이 있었지라는 생각을 하시면서 봐주시면 좋겠습니다. 오늘 영화 잘 즐겨주십시오. 네. 한국에 이제 내한을 하셨는데 허강한 배우님 같은 경우는 그래도 종종 한국에 작년도 방문하신 적이 있으시고 키와라 카야 배우님은 이번이 두 번째 방문이라고 하십니다. 각자 이번 작품의 홍보를 위해서 내한하신 이 한국에 대한 인상, 한국 관객들에 대한 그 인상을 좀 한마디씩 해주신다면요.只有一句吗？ 한마디면 돼요. 한마디 해주세요. 这个很开心能够不管是工作机会还是来旅游，很开心都可以来到韩国，再次跟大家见面。然后这次又带了新的作品来跟你们问候，希望你们会喜欢这部作品。然后每一次来都感受到你们的热情，心里真的非常的激动跟感动，但只是我没有表现出来而已。对，所以真的너무 감사해요. 너무 도와주고. 제가 항상 일 때문에도 그렇고 아니면 영어 때문에도 한국 올 때마다 이렇게 여러분들 만나게 돼서 되게 좋았고요. 그리고 이렇게 새로운 작품 들고 와서 여러분 찾아뵙게 돼서 되게 영광이라고 생각합니다. 그리고 항상 제가 티가 안 냈지만 여러분 주시는 감동은 다 느껴지고 있습니다. 너무 감사합니다.
私はプロモーションで韓国に来たのが初めてだったんですけど、こんなにもたくさんの方々にこの映画を楽しみに待っててくださったんだなというのがすごく嬉しかったし、感動しました。なんかこうやってかやちゃんって名前呼んでもらえるのも幸せだなと思いますし、なんかもっとなんか映画だったり日本の俳優も韓国でお仕事できたらいいなっていう気持ちは純粋に思いました。 네, 저는 영화의 홍보로 한국에 온 것은 이번이 처음입니다. 그런데 와보니 이렇게 많은 분들이 이 영화를 기대하고 기다려 주셨구나라는 것을 느낄 수 있었고, 그것이 굉장히 기쁘고 감동적이라고 생각합니다. 그리고 한국 분들께서 카야짱 이렇게 불러주시는 걸 들으면 너무나 행복한 생각이 듭니다. 그리고 앞으로도 더 많은 영화들, 또 일본의 배우들, 많은 분들이 한국과 함께 일을 했으면 좋겠다라는 생각을 순수하게 하게 되었습니다. 감사합니다. 네, 그러면 저희 관객분들께 사인이 담긴 포스터를 좀 선물로 드리고 가려고 하는데요. 5분을 추첨해 주시면 호명되신 분은 아래로 내려오셔서 포스터를 전달 받으시면 됩니다. 사진 촬영이나 셀카 등은 좀 어려운 점은 미리 양해 부탁드리겠습니다. 호명되시면 아래로 내려오셔서 포스터를 받고 자리로 올라가시면 됩니다. 키와라 카야님부터 부탁드립니다. 愛の一番 아이의 1번, 아이 1. 아이의 1번 계신가요? 네, 지금 자리에서 일어나신 것 같은데요. 네, 내려오시면 저희가 키와라 카야님, 허강한님, 후지 미치이토 감독님의 친필 사인이 들어간 포스터를 선물로 드리겠습니다. 네, 좋은 추억으로 포스터 잘 간직해 주시기 바라고요. 네, 감사합니다. 그러면 허명아님도 작업번호 불러주세요. G2 G의 2번, G의 2번. 네, 흰옷 입으신 분, 네, 내려오시면 됩니다. 네, 천천히 내려오시고요. 네, 포스터 전달 받고 올라가시면 됩니다. 네. 네, 축하드립니다. 감사합니다. 네, 감사합니다. 예, 바로 자리로 올라가시면 되고요. 네, 영화 이제 상영 시작해야 되니까 저희 관객분들께 마지막 인사하고 저희 퇴장하겠습니다. 네. 我觉得这部电影拍摄的很愉快，然后也认识了很棒的导演跟很棒的演员。我们花了很多的心力，不管是在台南拍摄还是在日本拍摄，我觉得工作人员都大家都非常的团结的，想要好好的完成这个作品。然后我觉得其实里面有非常多的细节，导演也有很多他自己的设计跟想法，画面也非常漂亮。卡雅也演得非常的棒，所以希望你们等一下可以细细品味这部电影。然后谢谢大家今天来看电影，너무 감사해요。 이 영화에 참여하게 돼서 되게 조건이라고 생각합니다. 타이난에서 촬영이고 아니면 일본에서 촬영할 때도 저희가 진짜 열심히